హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వాషింగ్ మిషన్ స్టాండ్ యొక్క రివ్యూ అండ్ దాని బెనిఫిట్స్ చూద్దాం. వాషింగ్ మిషన్ స్టాండ్ని మూవ్ చేయాలన్నప్పుడు ఇలాంటి స్టాండ్ మనకు బాగా యూజ్ అవుతుంది ఫ్రెండ్స్. ఇది అడ్జస్టబుల్ స్టాండ్ ఫ్రెండ్స్. దీనికి 4 సైడ్స్ 4 అడ్జస్టబుల్ నాబ్స్ ఇచ్చారు. సో మీ ఎక్విప్మెంట్ యొక్క లెంత్ ప్రకారము మీరు ఈ స్టాండ్ని అడ్జస్ట్ చేసుకొని లాక్ చేసుకోవచ్చు. స్టాండ్కి 4 సైడ్స్ రబ్బర్ బేస్ ఇచ్చారు. ఇది మనకి వాషింగ్ మిషన్ స్పిన్ అయ్యేటప్పుడు మూవ్ అవ్వకుండా తర్వాత వైబ్రేషన్స్ మినిమైజ్ చేయడానికి యూజ్ అవుతాయి. చూపిస్తున్నట్టు స్క్రూస్ని తిప్పుకుంటూ రబ్బర్ నాబ్స్ని అడ్జస్ట్ చేసుకోవాలి. ఈ స్టాండ్కి 360 డిగ్రీస్ రొటేటబుల్ వీల్స్ ఇచ్చారు ఫ్రెండ్స్. సో మనం మూవ్ చేయడం ఈజీ అవుతుంది దీనివల్ల. వాషింగ్ మిషన్ని సెట్ చేసాక ఇలా ఉంటుంది. కావాలన్నప్పుడు మనం ఇలా మూవ్ చేసుకోవచ్చు. రబ్బర్ బేస్ వల్ల స్పిన్ అయ్యేటప్పుడు వాషింగ్ మిషన్ మూవ్ అవ్వకుండా ఉంటుంది. ఈ రివ్యూ నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.